వెల్కమ్ టు ఆర్కే కన్నా క్రియేషన్స్. మరి మహేష్ డైరీ ఫామ్ నుంచి గేదెలు అయితే అమ్మకానికి అయితే రావడం జరిగింది. సంవత్సరంలో 365 రోజులు 40 నుంచి 50 ముర్రా జాతి గేదెలు అయితే అమ్మకానికి అయితే ఉంటాయి. రైతు యొక్క అడ్రస్ వచ్చేసి ఆంధ్రప్రదేశ్ కాకినాడ జిల్లా రామవరం గ్రామం నుంచి రైతు మహేష్ డైరీ ఫామ్ నుంచి అమ్మకానికి అయితే రావడం జరిగింది. క్వాలిటీ గేదెలు కావాలనుకున్న వాళ్ళు డైరీ ఫామ్ దగ్గరికి వెళ్ళి చెక్ చేసుకున్న తర్వాతనే రేటు మాట్లాడుకోవచ్చు. తీసుకున్న తర్వాత పాలు ఇవ్వకపోయినా రొమ్ము వాపు గానీ గుడ్ల మాయకు గానీ ఫుల్ గ్యారంటీ ఇస్తామని చెప్తున్నారు. రీప్లేస్మెంట్ అయితే ఉంటుంది. గేదెని తీసుకొని గేదెని ఇచ్చే అవకాశం కూడా ఉంటుంది. పాల విషయానికి వస్తే 12 నుండి 18 లీటర్ల పాలు ఇచ్చే అవకాశం అయితే ఉంటుంది. రేటు విషయానికి వస్తే స్టార్టింగ్ 80,000 నుంచి 1,20,000 1,50,000 వరకు అయితే ఉంటుంది. ఫిక్స్డ్ రేట్ ఏమి ఉండదు. రేటు 10-20,000 తగ్గే అవకాశం అయితే ఉంటుంది. తీసుకోవాలని ఇంట్రెస్ట్ ఉంటే రైతు నెంబర్ వచ్చేసి 8367294571 నెంబర్ కాంటాక్ట్ చేయండి.